布马不准备妥当，第三场赛事草地赛啦，一开闸嘅时候啊，前面快噶嘛，有呢只保罗成全啊，响外边美丽在线啊，咁再见到中间咧就星云之雀啦，红帽嘅安彩走咗上去啊，内栏进占第四位常拼常勇啊，第五位睇下埋唔埋到嚟啦，粉红就美丽在线啊，咁啊见到呢只骏马快车响内栏跟住个第六啦，后边三只粉红衫健康快驹啊，暂时垫后一队加州十大同埋嗰只咧就响佢外边啊劲搏嚟噶。去到對面直路的中尾段啦，接近1000米的段處，前面放頭的馬就是那隻保羅成全嚟嘅，咁啊接嚟咗大約一個身位到啦，咁啊跟住響第二位咧，咁啊有埋邊位置係常拼常勇啦，響出邊安彩啦，第四位星雲紫雀啊，埋邊第五咧就駿馬快車啦，後邊四隻美麗在線、加州十大啊，尾以粉紅衫咧就健康快驅，暫時包尾仍然係嗰匹勁搏嚟噶。好啦，咁啊轉緊彎嘅時候啦，保羅成全仲係佔先啲嘅，安彩第二位，后面的马都没什么动过，内栏第三有常拼常用，第四位星云紫雀，第五位骏马快车，第六位外面美丽在线，后面三只加州十大健康快驹和劲搏来的。好了，正最后直路了，保罗成全还是占先的，那见到外面位置星云紫雀就已经追上来，中间夹住灰马是安彩，外面美丽在线，骏马快车后面没位，外面追上来有加州十大，最出是健康快驹，最后200多米美丽在线在中档已经透出了，外面加州十大追緊佢，後多層啊嘛，出邊有健康快驅啦，中檔位置駿馬快車星雲紫雀接近終點，美麗在線贏啊，跑第二名加州十大，第三名健康快驅，第四名係駿馬快車啊。結果今場賽事呢只美麗在線咁啊，匆匆再戰換咗潘頓，咁啊結果就贏馬，加州十大跑第二，健康快驅外邊衝上嚟跑第三，駿馬快車跑第四。六嘅美丽在线啊，潘顿17蚊，咁啊起个孖啦，轻松啊。第二名咧就七号加州十大啦，霍王星。二号嘅健康快驹田泰安追翻第三，第四名咧五号骏马快车巴道。潘顿啊，华根快起个孖啦，已经美丽在线，临尾又得翻17蚊啫。预计派彩啦，跑第一名是六号的美丽在线，独人派17蚊，位置派10.1的，跑第二名七号加州十大，位置派32蚊，跑第三名就是二号的健康快驹，位置派26蚊，连人位六搭七派104蚊，二重彩啦，六号七号顺序派171蚊，三重彩六号七号二号顺序派773蚊，单 T 派190蚊，位置 Q 六搭七派37蚊，二搭六派30蚊，二搭七派130.5，跑第四名就是五号的骏马快车嘅，劲搏真系连常拼常用都追唔到，叮当叮当嘅包尾咯。今季啊真系好低沉啊，又被动。好，呢只美丽搞掂啦，咁啊，一阵间尾场再即系啊，关注住嘅美丽啊，呢只搭通条线啦，再赢，咁啊，嗰只要永远嘅。
呢只今季啊比较迟先复出啦，慢慢做。啊，今日马主都唔入场喎。嗯，睇下三拣一二嘅派彩啊，胜出 A 一隔夜热门嘅派$13。啊，今日节日啦，都系啊，30万。刘夫全咁啊，保罗成全又今日都系放个班度，又唔系好劲啫。都系分比较浪啊。睇下四连环预计派彩啦，2号、5号、6号、7号派212元。四重彩预计派彩啦，6号、7号、2号、5号顺序派3060元。睇翻个巡航影片。一出闸，保罗胜全蓝色衫，咁佢早段啊走咗个二碟先啦，佢唔系话即系大力咁骑出嚟嘅，睇定啲嘅形势，安彩又灰马啦，都系跟前，后边美丽再次啊捉翻住要涉噶啦，星云指着常拼常勇，骏马快车，咁喺后边系健康快区啦，嗰只加州十大咧，第二三段步速少少得慢咗咧，就帮到佢嘅，跟起上嚟唔使咁吃力，暂时殿后嗰只就劲搏。另一個要讚就潘頓啦，呢跑呢隻美麗在線，因為我哋頭先一直都行圈都講呢啲馬咧，你稍微忍住啲跑咧，威力一定強過順勢上前嘅。咁佢今日做得到喎，扣女走啦，咁啊吊住啲六七位咧，佢就呢個食虎三位咧就跑得好好啊，只馬贏起上嚟幾輕鬆。咁啊，加州十大係好翻啲啦，正如阿圖所講，可能我步出亦都就到啦，只馬亦都有啲復甦啦，咁啊攞到條 Q。咁骏马快车呢啲就冇计噶啦，即系你排内档咧，梗系会有啲失失困困噶啦。咁佢又唔系跑得唔好嘅，不过咧就即系追唔到个三名咯，俾嗰只冲顺咗个健康快区立咗个第三。其他嘅马冇乜特别咯，上兵上勇啊继续沉啦，星云指缀都继续都系唔得嘅。星云指缀今日都转一转啊，即系唔走唔进走啦，一度都留住接咗接。不過就翻嚟冠住唔到尾啊，都啲狀態都未好到啦。最慢發車攞位唔係好順啊，其實如果好順咧，佢應該都三甲噶。係咯，佢仲要轉喺美麗在線，等人嚟走咗先，慢慢轉翻出嚟，都可以有得鬥下嘅。係啊，不過攞位就唔暢順。健康快區就好翻啲啦，翻嚟沙田呢邊啊。係啦，不過路程又千六，就短啲。好啦，第三場都復榜完畢，派彩作實啦。位置 Q 六搭七派$37，二搭六派$30，二搭七派$130.5。组合独赢三拣一啦，胜出 A 一隔夜热门嘅派$13。二重彩啦，6号、7号顺序派$171。四连环2号、5号、6号、7号派$212。四重彩啦，6号、7号、2号、5号顺序派$3060。马布派彩头关二号美军六号派$134，头关二号美军七号安慰奖派$99。分段时间头段24秒26，第二段23秒78，第三段23�秒68，末段23�秒05，总时间1分34秒77，比标准时间慢4线嘅。